美國佮南韓昨開始聯合軍演11天，欲提升這合作防守的能力，反制北韓的核武器威脅。因為這是美韓24年來上大的聯合軍演，北韓就丟跤轉地，美國這場演習根本就是咧起事空。年度例行軍演以及自由護盾19透早開始正式展開，為期11日，按算到29結束。這幾年戰爭形態愈來愈多元。南韓總統尹錫悅佇國安會議強調，這擺演習主要佇審視政府面對緊急情況的準備計劃，閣加強戰時作戰過渡佮執行總體國防戰略的能力。 이번 연습은 북한의 회색지대 및 군사적 복합 도발, 국가 중요 시설 타격을 비롯한 다양한 위기 상황을 상정하여 이에 대응하는 통합적 절차를 숙달하는 데 중점을 둘 것입니다. 今年以及自由護盾聯合軍演是2000年以來上大規模，軍演期間會舉行48擺聯合野外機動訓練，包含野戰演習、實彈射擊佮兩棲演習，比舊年增加10擺。用鋁做單位進行訓練，也為4擺增加到17擺。韓美空軍也第一擺連續5工無停進行掌握制空權訓練，雙方攏出動各種戰機參加。第一擺舉行演練，有政府單位面對北韓核攻擊進行避難演練，按算有4000個機關單位58萬人參加。二日下晡也舉行全國演習，20分鐘的民間防衛訓練，佮台灣萬安演習仝款，強化局部飛彈等空襲的民間訓練。提標記發口號，南韓民間團體朝鮮和平統一團結組織19佇青瓦台附近示威，呼籲停止加重核對抗佮反對造成戰爭危機的演習。 한미 확장 억제 강화와 한미일 동맹 구축이 가속화되고 있는 상황에서 진행되는 이번 을지 자유방패 연습은 한반도와 동북아에서 핵대결과 전쟁의 길을 조장하게 될 것입니다. 就佇韓美軍演舉行時陣，北韓20透早閣傳出士兵叛逃，穿過兩韓分界線到江原道北部高城縣的陸軍第22步兵師投誠。這是為8月初一個北韓居民佇黃海穿過分界線到南韓仁川求動島了後，無夠2禮拜內閣傳出有人脫北。公視新聞鄭偉仁編譯。